벽 도장 갈라졌는데 이거 하자예요? 잠깐, 모든 크랙이 하자는 아닙니다. 도장이 갈라지는 원인 4가지. 첫째, 퍼티를 한 번에 두껍게 발랐을 때. 둘째, 초벌과 마감 도료 궁합이 안 맞을 때. 셋째, 석고보드 이음부 처리를 생략했을 때. 넷째, 페인트를 한 번에 너무 두껍게 칠했을 때. 그럼 하자인지 어떻게 구분할까요? 머리카락보다 얇은 크랙, 자연현상일 가능성 높습니다. 하지만 폭이 0.3mm 이상이거나 페인트가 들뜨고 벗겨지거나 시공 후 몇 달 만에 전체적으로 갈라진다? 이건 시공 하자를 의심하셔야 합니다. 인테리어는 완제품이 아니라 현장에서 만들어지는 겁니다. 크랙 없는 집은 없어요. 중요한 건 원인을 정확히 파악하고 제대로 보수하는 거. 더 궁금한 거 있으면 댓글 남겨주세요.